އަނިޔާ ރައްޔިތުންނަށް ވިޔަ ނުދިނުމަށްޓަކާ އެންމެން ނިކުމެ އަވަހަށް މިކަން ނިންމާލާށޭ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މުހިންމު މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެން މިހާ ހިސާބުން އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް އަޅުމެންގެ ލައިވް ކަވަރޭޖް މެދުކަނޑާލާނަން. އެހެންނަމަވެސް، ލައިވް ކަވަރޭޖް މެދުކަނޑާލުމަށްފަހު 11 ޖަހާއިރު ތިބޭފުޅުންނާ ހަމަޔަށް ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ލީޑަރ ޢަބްދުﷲ ޖާބިރު ދެއްވާ ޚާއްޞަ ބަސްދީގަތުން އަޅުމެން ގެނެސްދޭނަން. އަޅުމެން ހަމަ މި ބަސްދީގަތުން ގެނެސްދެމުން ދިޔަ ކަމުގައި ވީނަމަވެސް، އެމްއެމްއޭ ސަރަހައްދުގަ ހިނގަމުންދާ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ދޭތެރެ ދޭތެރެއިން ޓީވީ ސްކްރީން މެދުވެރިކޮށް ގެނެސްދެމުން ގެންދާނަން. އަދި ހަމަ ހިނގަމުންދާ ތަފާތު ކަންތައްތަކާ އެންމެ ފަހުގެ ޚަބަރުތައް ތިބޭފުޅުންނަށް އަޅުމެން ނިއުޅެމުންދާ ޚަބަރުގެ ތެރެއިން ފެނިވަޑައިގަންނަވާނެ ވާހަކަ ވެސް ދަންނަވާލަން. މިހާ ހިސާބުން އަޅުމެން ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން. ޖުމްހޫރީ ޕާޓީގެ ކުރިމަގާމެދު ނާއިބް ލީޑަރ ޢަބްދުﷲ ޖާބިރު ދެކިވަޑައިގަންނަވާ ގޮތް. ޖުމްހޫރީ ޕާޓީން މިހާރު މި ވިސްނަނީ ޖުމްހޫރީ ޕާޓީން ރިޔާސީ ކެންޑިޑޭޓަކު 2013 ވަނަ އަހަރު ނެރެ، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު ރައްޔިތުންގެ ތާއީދާ އެއްކޮށް އަންނަން. އެއީ ވަކި ކުލައެއް ޖެހިފަ އޮންނަ ގޮތަކަށެއް ނޫން. 2013އަށް ކުރާ އުއްމީދު. އަޅުގަނޑުމެން މި ދެކެނީ 2013 ވަނަ އަހަރުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ، އަޅުގަނޑުމެން މި ވިސްނޭ ގޮތުގަ، އަޅުގަނޑުމެން މި ޤާއިމް ކުރާ ސިސްޓަމުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހިދުމަތް ކުރާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކު ޖުމްހޫރީ ޕާޓީއަށް ރައްޔިތުން ވޯޓު ދީގެން ކާމިޔާބު ވާނެ ކަމަށް. 2013އަށް ފަހު ޤައުމާމެދު ކުރައްވާ އުއްމީދު. އަޅުގަނޑުމެން ގަރަންޓީ ކުރަމޭ، ދިވެހިރާއްޖެ ހިނގާނެ ރޮލެކްސް ގަޑިއެއް ހިނގާ ގޮތަށް އެއްވެސް މައްސަލައެއް ނުޖެހި. ދިވެހި ރައްޔިތުން އުފާފާގަތިކަމުގަ ތިބޭނެ. ތަހުޒީބު ބައެއް ގޮތުގަ ދިވެހި ރައްޔިތުން އުޅޭނެ. ބަދަލަކަށް ކުރި މަސައްކަތުގެ ނަތީޖާ. ޖުމްހޫރީ ޕާޓީގެ ނުފޫޒު ހުރި ވަރަކީ ރާއްޖޭގެ 30 އަހަރު ދުވަހުގަ އޮތް ވެރިކަން ބަދަލުކުރަން ޖުމްހޫރީ ޕާޓީން ނިކުމެ އެކަން އަޅުގަނޑުމެން ކާމިޔާބު ކުރިން. އެކަން މިއޮތީ ފެންނަން. ދެން ކުރެވުނު ބަދަލަކީ އަޅުގަނޑުމެން މިއަދު ވަރަށް ހިތާމަކޮށް ލޮލުން ކަރުނަ އަންނަވަރު ބަދަލެއް. މިހާރުގެ މައްސަލަތަކަށް އޮތް ހައްލު. ރައީސް ނަޝީދާ ދައްކާ ނެގޯސިއޭޝަނެއް ނެތް އިތުރަކަށް. އެމަނިކުފާނު އިސްތިއުފާ ދީފަ އަވަހަށް އެމަނިކުފާނާ ވެރިކަން ހަވާލު ކުރި ކޯލިޝަން މީހުންނަށް ސަރުކާރާ އަނބުރާ ހަވާލު ކުރަން. މި 18 މަސް ދުވަހަށް ވެސް. ރައީސް ނަޝީދުގެ އަމަލުފުޅުތައް. މި ބޭފުޅާ ގާނޫނު އަސާސީ ހެދިއިރު ހުރި ޑިމޮކްރަސީ ގައްޕަވެގެން މަގުމައްޗަށް ނިކުމެ މީހުންގެ ގާއުކަ. ސިފައިން އަވަލުންގައި. އަނެއްކާވެސް މި ދިވެހިން ގައި ގާއުކަ. އެހެން މިވަރު ބޭފުޅަކަށް ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން ދިވެހިން މި ތިބެނީ ކީއްވެގެން ކަން މަޑު. ހަމަ ގޭން ނެރެންވީ ގޮސް ދާމާ ގޮތަށް. ގޭން ނެރެންވީ ގޮސް ރައީސް ނަޝީދު. ރައީސް ނަޝީދު ސިފަ ކުރައްވާ ގޮތް. ދިވެހިރާއްޖޭގެ ހީރޯއަކަށް ރައީސް ނަޝީދަކަށް ދެން ނުވެވޭނެ. ޒީރޯއަކަށް ދެން ވާނީ. މީހަކު އޭނައަކަށް އިޙްތިރާމެއް ނުކުރާނެ. ކުރާކަށް ޖާގައެއް ނެތެއް ނޫންތޯ؟ ޖުމްހޫރީ ޕާޓީގެ ކުރިމަގާމެދު ނާއިބް ލީޑަރ ޢަބްދުﷲ ޖާބިރު ދެކިވަޑައިގަންނަވާ ގޮތް. ވިލާ ޓްރެވެލްސް މެލޭޝިއާ އެއާލައިންސްގެ ލަކީ ޑްރޯ. ވިލާ ޓްރެވެލްސްއިން މެލޭޝިއާ އެއާލައިންސްގެ ޓިކެޓް ބައްލަވައިގަންނަވާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކުވެސް ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 30,000 ރުފިޔާ. ނުވަތަ މެލޭޝިއާއަށް ދެމީހަކަށް ބިޒްނަސް ކްލާހުން ދެކޮޅު ޓިކެޓް. 6 އޮކްޓޫބަރު 2011ން ފެށިގެން 31 މާޗް 2012ގެ ނިޔަލަށް. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް ވިލާ ޓްރެވެލްސްއަށް ޒިޔާރަތްކޮށްލައްވާ. ނުވަތަ 33235އަށް ގުޅުއްވާ. ފްލައިމީގެ ޚާއްޞަ ދަތުރުތަކެއް އައްޑޫ ސިޓީއަށް. ރާއްޖެއަށް މުޅިން އަލަށް ތައާރަފްކުރެވުނު ހިތްފަސޭހަ އަދި އަރާމު މަތިންދާ ބޯޓު ފަހަރުގަ. ކޮންމެ ބުރާސްފަތި، ހޮނިހިރު އަދި ހޯމަ ދުވަހެއްގަ ދަތުރުކުރައްވާ. ބުރާސްފަތި އަދި ހޮނިހިރު ދުވަހު މާލެއިން ގަމަށް 1:30ގަ، ގަމުން މާލެއަށް 3:15ގަ. އަދި ކޮންމެ ހޯމަ ދުވަހެއްގަ ރޭގަނޑު 8:30ން މާލެއިން ގަމަށް، ގަމުން މާލެއަށް 9:45ގަ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް ޓިކެޓް ބައްލަވައިގަތުމަށް ވިލާ ޓްރެވެލްސް. ފޯން 3330088. މެލޭޝިއާ އެއާލައިންއިން ކުރައްވާ ދަތުރުތަކަށް، އެއާ އިންޑިއާއިން ކުރައްވާ ދަތުރުތަކަށް، މޯލްޑިވިއަންއިން ކުރައްވާ ދަތުރުތަކަށް، ދުނިޔޭގެ ގިނަ ޤައުމުތަކަށް މިނިޓްކޮޅެއްގެ ތެރޭގަ ފައިސާ ފޮނުވުމާއި، ފައިސާ ލިބިގަތުމަށް ވެސްޓާން ޔޫނިއަންގެ އެޖެންޓް ވިލާ ޓްރެވެލްސް ޚިޔާރު ކުރައްވާ. ސްރީލަންކާގެ މަޝްހޫރު ހެޓަން ނޭޝަނަލް ބޭންކްގެ ވިސާޔާ މާސްޓަރ ކާޑްގެ މެޝިން ބަހައްޓާދިނުމުގެ ޚިދްމަތް. މި ޚިދްމަތްތައް ހޯއްދެވުމަށް ތިޔަބޭފުޅުންގެ ވިލާ ޓްރެވެލްސް ޚިޔާރު ކުރައްވާ. ވިލާ ޓްރެވެލްސް، ހެންވޭރު ބޯޅަދަނޑު ކުރިމަތި، މަޖީދީ މަގު. އައްސަލާމު ޢަލައިކުމް. ވީޓީވީ ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ވަގުތުކޮޅު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުގަ ހަރަކާތްތެރިވަމުންދާ ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން ފާހަގަކޮށްލާ ހިތްވޭ ޖުމްހޫރީ ޕާޓީއަކީ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ޕާޓީއެއް. ޖުމްހޫރީ ޕާޓީއަކީ ރާއްޖޭގެ ދިވެހި ރައްޔިތުންނަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ޕާޓީއެއް. ރައްޔިތުންގެ ވިންދާ އިޙްސާސްތައް ދަންނަ އަދި ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހުރި ކަންކަމުގަ އަބަދުވެސް ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވާ ޕާޓީއެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވެނީ. އެހެންވީމަ ހަމަ ތި ހުރިހާ ބެލުންތެރިންގެ ވެސް ނުވަތަ އަޅުމެން ދިވެހި ރައްޔިތުންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް އަޅުގަނޑަށް ހީވަނީ، ޖުމްހޫރީ ޕާޓީގެ ކުރިމަގު އޮތީ ކިހިނެއްތޯއޭ؟ ޕާޓީގެ ކުރިމަގާ ދޭތެރޭގަ ޕާޓީގެ ލީޑަޝިޕުން ދެކެނީ ކޮން ގޮތަކަށްތޯއޭ؟ މި ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ މިވަގުތު މި އިންނެވީ ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ލީޑަރ ޢަބްދުﷲ ޖާބިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޖާބިރު. ޝުކުރިއްޔާ. ހަމަ މި ޖުމްހޫރީ ޕާޓީގެ ކުރިމަގާ ގުޅޭ ގޮތުން އަޅުމެން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ގެނެސް ދިނުމަށް މި ވަގުތުކޮޅު ގަސްތު ކުރާއިރު، ފުރަތަމަ އަޅުގަނޑު އަހާލާ ހިތްވަނީ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އަޑު އިވޭ ވާހަކައެކޭ މި ޕާޓީގެ ހަރަކާތްތައް މިދިޔަ ދުވަސްތަކުގަ ކޮންމެސް ވަރަކަށް ތަންކޮޅެއް މަދުންނޭ ފެނިގެން މިދިޔައީ ނުވަތަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ފެނިފައެއް ނުވެޔޭ. އެކަމުގެ ސަބަބެއް ކަމަށް ކޮން ކަންތައްތަކެއްތޯ ޖާބިރު ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ، އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީގަ މި މަސައްކަތް ކުރެވެމުން މި އައީ ކޯލިޝަން އެގްރީމެންޓެއްގެ ދަށުން. އެގޮތުން މި ސަރުކާރު ގާއިމް ކުރެވުމާ ހިސާބުން ކޯލިޝަން އެގްރީމެންޓު އިޙްތިރާމް ނުކޮށް، ދެން ޕާޓީތައް ތެރެއިން ވަރަށް ގިނަ ބޭބޭފުޅުން އެކި ދިމަދިމާލަށް ވަޑައިގަތުމުގެ ސަބަބުން ޕާޓީ ތެރޭގެ އެކްޓިވިޓީސްތައް ތަންކޮޅެއް މަދުން ހިނގަމުން މިއައީ. ދެން އެހެންނަމަވެސް، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ ޕާޓީގެ ލީޑަރު ދެން ވަރަށް ހިތްވަރާ އެއްކޮށް، އަދާ ހަމަޔަށްވެސް ޕާޓީ ވަރަށް ރަނގަޅަށް ނަގަހައްޓާ، ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ވެސް ވަނީ ކުރެވިފަ. އެހެންނަމަވެސް މިހާރަށް މި ޕާޓީއަށް މިވަގުތު މި އަންނަ ބަދަލުތަކަށް ބަލާއިރުގަ، އަދި ރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް ބަލާއިރުގަ، ވަރަށް މުސްތަގުބަލު އުޖާލާކޮށް ޖުމްހޫރީ ޕާޓީ އަޅުގަނޑަށް މި ފެންނަނީ. ދެން އޭގެ ތެރޭގަ މި ޕާޓީގަ މި ހަގީގަތުގަވެސް ފުދޭވަރަކަށް ގިނަ ކަންތައްތަކެއް އެބަ ޖެހޭ ކުރަން. އެގޮތުން ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރުމާ، މި ރާއްޖޭގަ މި އެހި ކަންކޮޅުތަކުގަ ޕާޓީގަ ހަރަކާތްތައް ހިންގުން އަސްލުގަ މިހާރު މި އޮތީ. އެއީ ދެން އާންމު ގޮތެއްގަ މިހާރު ވިސްނިފަ މި އޮތް ގޮތަކީ. ދެން ޖާބިރަކީ ޖުމްހޫރީ ޕާޓީ އުފެއްދުމުގެ އިސްކޮށް ހަރަކާތްތެރި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަދި މިވަގުތު ނާއިބް ލީޑަރު ގޮތުގަ ހުންނެވި ބޭފުޅާގެ ހައިސިއްޔަތުން ޕާޓީގެ ކުރިމަގާ ގުޅޭ ގޮތުން އެކަން ސާފުކޮށްލުމަށް ބޭނުންވެފަ ތިބި ރައްޔިތުންނަށް ކީކޭތޯ ދަންނަވާނީ؟ އާދެ، މި ފުރަތަމަ ކަމަކީ ޕާޓީ ކުރިމަގާ ބެހޭ ގޮތުން މި އަޅުގަނޑު އެއްޗެއް ދަންނަވަންޏާމު، ޕާޓީގެ މެމްބަރުން ވަރަށް ގިނަ ރަށްރަށުގަ އެބަ ތިބި. އަދި ޕާޓީން ހެޔޮއެދޭ، އަދި ޕާޓީއަށް ގުޅެން ބޭނުންވާ ވަރަށް ގިނަ މި ބޭފުޅުން އެބަ ތިބި. ދެން އެގޮތުން ޕާޓީގެ ކުރީގަ ހަރަކާތްތައް އަޅުގަނޑުމެން ފަށާގެން އިރުގަ، އެ ރާއްޖެތެރޭގަ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ގޮސް އޮންނާނީ. އެހެންމަ އެ އޮފީސްތަކާ އަލުން ޖަގަހަތަކާ އެއްޗެއް އެބަ ހުޅުވެން ޖެހޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖާ ޕާޓީގެ މިހާރުގެ ލީޑަޝިޕް ވިސްނުމަކަށް މިހިރީ ކައުންސިލް ވެސް ބޮޑުކުރަން. އެއީ ޕާޓީގެ ގައުމީ މަޖިލިސް، ގައުމީ މަޖިލީހުގަ މިވަގުތު އަޅުގަނޑުމެންގެ މިތިބަ މެމްބަރުންގެ އިތުރަށް އަދި ގައުމީ މަޖިލިސް ބޮޑުކުރަން އެބަ ވިސްނުމެއް އެބަ ގެންގުޅެވޭ. އޭގެ ތެރޭގަ މި 70 80 ވަރަކަށް މެމްބަރުންނަށް އެކުލެވޭ ގައުމީ މަޖިލީހެއް އަންހެން ބޭފުޅުންނަށް ވެސް، ހާއްސަކޮށް ރާއްޖޭގެ ސިޔާސީ ޕާޓީތަކުގެ ލީޑަޝިޕުގެ ވަރަށް އަންހެން ބޭފުޅުން މަދުކޮށް އަދި މި ފެންނަނީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކުރަން، ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް އަންހެން ބޭފުޅުންގެ ދައުރު ވަރަށް މި މަދުކޮށް މި ފެންނަނީ. އެހެން ޖުމްހޫރީ ޕާޓީން އަންހެން ބޭފުޅުންނަށް ވެސް ފުދޭވަރަކަށް ފުރުސަތު އޮންނަ ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނަމުން މި ދަނީ. އެހެންމަ ބައެއް ޕްރޮގްރާމްތައް އެބަ ހުރި މި ޕާޓީ ކުރިމަގާ ބެހޭ ގޮތުން މި މިހާރު ޑްރާފްޓް ކުރަމުންދާ ޕްރޮގްރާމްތަކު ތެރޭގަ ހިމެނޭ ބައެއް ކަންތައް އަޅުގަނޑު މި ދަންނަވާލީ. ދެން ހަމަ ޕާޓީގެ ކުރިމަގަށްޓަކާ ވިސްނަވާއިރު، އަޅުމެން ހަމަ ތަންކޮޅެއް ކުރިއަށް ވިސްނަން އެބަ ޖެހޭ، ކުރިއަށް މިއޮތް އިންތިޚާބުތަކަށް އެބަ ވިސްނަން ޖެހޭ. 2014ގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބަށް ކެންޑިޑޭޓުން ނެރުމާ ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން މަސައްކަތްތައް ކޮންގޮތަކަށްތޯ ވިސްނަވާފަ އޮތީ ނުވަތަ ވިސްނުން ގެންގުޅުއްވީ؟ މިވަގުތު އަޅުގަނޑުމެން މި ވިސްނަނީ ޕާޓީގެ ކައުންސިލް މެމްބަރުން ގޮތުގަ އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ ބޭފުޅުން ތެރެއިން ކައުންސިލް މެމްބަރުން ވެވަޑައިގަންނަވާ މެމްބަރުންނަކީ މުސްތަގުބަލުގެ ކޮންމެސް ދާއިރާއެއްގެ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރު ކަމަށް އެބޭފުޅުންނަށް ފުރުސަތު އޮންނާނެ ބޭފުޅުން ކަމަށް ދެކިގެން އެބޭފުޅުން އެ ދާއިރާތަކަށް ޕްރޮމޯޓް ކުރުން. އެއީ ދެ ޖިންސުގެ ބޭފުޅުން. އެގޮތުން ޖުމްހޫރީ ޕާޓީން އެބޭފުޅުންނަށް ފައިނޭންޝިއަލީ ކަންތައްތައް ކުރުމަށް އެސިސްޓް ކޮށްދިނުމާ އަދި އެހެނިހެން ފެސިލިޓީސް ގާއިމް ކޮށްދިނުން. އަދި ލޯކަލް ކައުންސިލް އިލެކްޝަންތަކުގަ ވެސް އަޅުގަނޑުމެންގެ މި މެމްބަރުންނަށް ފުރުސަތުތައް ހުޅުވާލުމަށް މި އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދެކެވެމުން މި ދަނީ. ދެން މި ހުރިހާ ކަންކަމަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ކޮންމެ ކަމަކީ ވެސް އެކަމަކަށް ގާބިލު ބަޔަކު ލިބިގެން އެ ބަޔަކާ އެއްކޮށް މަސައްކަތް ކުރެވެނީ. ޖުމްހޫރީ ޕާޓީގެ ވަރަށް މިހާރު ފުދޭވަރަކަށް ބޭފުޅުން އެބަ ތިބި. އަދި އިތުރު ބޭފުޅުން ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ. މި ރޮނގުން މި ކުރިއަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ޒުވާން ބޭފުޅުންނާ އެކި އުމުރުފުރާގެ ބޭފުޅުން ޖުމްހޫރީ ޕާޓީއާ ގުޅިވަޑައިގަތުމުން އެ ބޭފުޅަކު އެ ކުރިއަށްދާން ބޭނުންވާ ދާއިރާއަކުން ސިޔާސީ ގޮތުން ކުރިއަށް ދެވޭ ގޮތަށް ޖުމްހޫރީ ޕާޓީ ޑިޒައިން ވުމަށް ތައްޔާރުވާން ޖެހޭ ތައްޔާރުވުންތައް މިހާރު މިދަނީ ކުރެވެމުން ކަމަށް އަޅުގަނޑު މި ދެކެނީ. ދެން ހަމަ ޕާޓީ ކުރިއަށް އަރުވާ، ޕާޓީ ކުރިއަށް ގެންދިއުމަށްޓަކާ މެމްބަރުން ވަރަށް މުހިއްމު. އަދި ހަމަ އެއާއެކު ރަނގަޅު ގޮތުގަ ޕާޓީ ވަރުގަދަ ސިޔާސީ ޕާޓީއެއް ގޮތުގަ ބޭއްވުމަށްޓަކާ ހަމަ ގައިމުވެސް ފައިސާއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ފައިނޭންޝަލީ ކޮން ގޮތަކަށްތޯ ޕާޓީގެ ކަންތައްތައް ބައްޓަން ކުރައްވާނީ؟ އަދި އެ ފައިނޭންސް ކިހިނެއްތޯ ޕާޓީން ނެރުއްވާނީ؟ ކޮން ގޮތަކަށްތޯ އެ ކަންތައްތައް މެނޭޖް ކުރައްވާނީ؟ މިހާރު އަޅުގަނޑުމެންގެ ޕާޓީގަ އެބަ ތިބި ތަނަވަސް ބޭފުޅުން. ދެން އަޅުގަނޑު ދެން އެބޭބޭފުޅުން ނަންތައް ދަންނަވާކަށް ކޮންމެ މިތާކު ނުޖެހޭނެ. ދެން ޕާޓީ ތެރޭގަ ކުދިކުދި ޕާޓީއަށްވެސް އާމްދަނީ ލިބި، މެމްބަރުން އެއާ އެކު އުޅެވޭ ކަހަލަ ކުދިކުދި އެކްޓިވިޓީސްތަކެއް މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހިންގާނަން. ދެން ޕާޓީގެ ދަތުރުފަތުރު ކުރެވޭ ނިޒާމެއް އަޅުގަނޑު ޕާޓީ ތެރޭގަ ގާއިމް ކުރެވޭނެ. ދެން ކޮންމެ ކަމެއްވެސް އޭގެ ޒާތުގަ ހިނގާނެ ގޮތްތަކެއް ހަމަ ރޭވެން ވާނެ. އެހެންމަ މި ޕާޓީ ތެރެއިން އަދި އެތައް ބައިވަރު ވަޒީފާތަކެއް އަންނާނެ. އެހެންމަ ޕާޓީގެ ހުރި ފުރުސަތުތައް މި ދެންނެވި. ދެން ފައިނޭންސް ކަންތައްތަކުގަ އަދާހަމަޔަށް ދިޔައިރުގަ މިހާރު މިއޮތް ސަރުކާރުވެސް މިއޮތީ ޖުމްހޫރީ ޕާޓީން ސަރުކާރު ގާއިމް ކުރުމަށްޓަކާ 30 ޕަސެންޓަށް ވުރެން ގިނަ ފައިސާ ހަރަދު ކުރި. އެ ފައިސާ